พาพี่น้องเฮามาเบิ่งการพับรมบั้งไฟครับ โดยหัวหน้าปิ้นเพิ่นนะครับ เสี่ยปิ้น ส.สวัสดิ์ รถไถใหญ่ครับ คันพี่น้องสนใจอยากได้บั้งไฟหมื่น อยากได้บั้งไฟแสนไปจุดในงานพิธีต่างๆ ครับ ติดต่อมาได้ครับพี่น้อง ไฟก็หึ่นคือเดียวครับพี่น้องครับ ครับ สวัสดีครับพี่น้องป้องปายของบ่าวโดมลูกดกครับ ยินดีต้อนรับเข้าสู่ช่องบ่าวโดมลูกดกออฟฟิเชียลครับ วันนี้พาพี่น้องเฮามาเยี่ยมมายามค่ายบั้งไฟ ส.สวัสดิ์ รถไถใหญ่ครับพี่น้องครับ มื้อนี้เพิ่นละจุดบั้งไฟหมื่นครับ ถวายเจ้าที่เจ้าทาง ถวายพ่อปู่เฮานะครับเนาะ ปู่ตาย่าเฒ่าผู้เพิ่นปกปักรักษา ครับ เพิ่นกะละลองจุดถวายเบิ่งครับมื้อนี้ครับ กะครึ้มฟ้าครึ้มฝนครับ ฝนตกดีครับ ช่วงนี้ก็กินซาอึ่ง กินปิ้งอึ่งไปซะก่อนครับพี่น้อง บ้านพี่บ้านน้องเฮาเป็นแนวใดครับ ฝนตกหรือเปล่า ผมพามาเบิ่งบรรยากาศครับ ฝนตกมาก็ซื้นก็สว่างครับพี่น้อง เอ้า เข้าบ่าวโดมแล้วได้เนาอยู่แล้วครับพี่น้อง มันหอดซะก่อน มันฟังจะแกะออก โอ้ หุ่นไว้โจ๊ะๆ ชั่วคราว กันลืมเอาเลย ใส่ยางในรถหุ่นชั่วคราวครับพี่น้องครับ จะลืมเหรอ จะลืมกับปุ้มลุ่มปุ้มลุ่มปุ้มลุ่มลงมา ลมมีเสีย ลมมันมีเสีย เออ ลมมีเสีย แต่อย่าลืม บั้งไฟหมื่นบั้งนี้เพิ่นละจุดบูชาเจ้าที่เจ้าทางอยู่เด้อหน้าห้วยครับพี่น้องครับ อยู่เด้อเลาะขายนี่ละ เพิ่นเบิ่งแยงลูกหลานครับพี่น้อง จุดบูชามื้อนี้ฝนก็ตกลิ่นเด้อครับ มื้อนี้ตกลิ่นเบิดมื้อ บรรยากาศอยู่ไฮ่อยู่นาครับพี่น้อง พาไปเบิ่งนำเดียวครับ ตอนจูดมันละเป็นอะไร หึ่นงาม หึ่นดี หึ่นสวยครับ นี่เบิ่งเพิ่นสังตันกำลังวัดแบ่งครึ่งอยู่ครับ กำลังจะเฮากง เฮากงบั้งไฟหมื่น โอ้ บรรยากาศได้ดีครับ กำลังอบย่างไก่ครับ ทางนู้นก็ได้ บ่สามารถจะสร้างของขลังความ เอาได้ตัวนี้สองตัว อะไร ตัวเฮากับซาเสือเด้อ เบิ่งบรรยากาศฝนตกลิ่นครับพี่น้องครับ อบย่างไก่ครับคุณ ย่างไก่ลุงเบนซ์ครับ อยากได้ย่างไก่ก็ติดต่อมาได้นะครับ ย่างไก่ตี บั้งไฟก็ได้ ย่างก็ได้ ควายเฒ่าก็ได้ครับพี่น้อง โอ้ย นุ่มเนี่ย เห็นว่ากัน กำลังเฮากงบั้งไฟครับพี่น้อง เฮากงบั้งไฟหมื่น นักสู้ชีวิต ฝนตกลิ่นปล่อยๆ มื้อนี้ บรรยากาศเย็นๆ ครับ ฮ้อนเอามาหลายมื้อแล้ว ตอนนี้ก็อยู่หน้าห้วยครับ พิกัดกะบ้านกุดหว้า อยู่เดือซุ้มขายบั้งไฟครับพี่น้อง ขาย ส.สวัสดิ์ รถไถใหญ่ครับ ปีนี้เพิ่นกะเฮ็ดบั้งไฟคือเก่าครับ กำลังเตรียมจะเฮ็ดเฮากง จะมัดรมติดรมแล้วครับ แต่ว่าฝนก็ยังตกลิ่นอยู่ เป็นอุปสรรคจักหน่อย ผู้ใหญ่คิงก็กำลังกินปิ้งซี้นควายเฒ่าครับพี่น้อง ยำอยู่กระต้าวกระต้าวอยู่ พามาเบิ่งการผูกรม ว่าวิธีติดรมเฮ็ดแนวเลอ เฮ็ดแนวเลอมันจังละพื้นตอนขี้เกียจไหม้หมดแล้วครับพี่น้อง มื้อนี้เพิ่นได้เคล็ดลับ ที่ละมาเว้ามาเบาะสู่พี่น้องฟัง ละมาฮู้จักนำเดียว ว่าวิธีเฮ็ดเพิ่นเฮ็ดแนวเลอครับ นำเสนอโดยเสี่ยปิ้น ส.สวัสดิ์ รถไถใหญ่ บั้งไฟกะใหญ่ คนกะเจอใหญ่ แล้วก็สังกะตัน ลั่นอยู่นี่ นี่ ลั่นจะลั่นอยู่ อัดแน่นครับพี่น้อง อันมือหนึ่ง ไปเวลาอัดอยู่ 30 นาที นับโดยบล็อกไฟฟ้า มาเบิ่งว่าเพิ่นผูก ร่มติดกระบังแบบเรือ มันจั่งละมีไหม้เบิด กาบหมากนี่กันไหม้ร่มครับ กันความร้อนจากบั้งนี่ มาไหม้ร่ม คันมีเสื้อกาบหมาก หรือว่ากาบกล้วยนี่ มันจะเฮ็ดให้ความร้อนไปไหม้ร่มครับพี่น้อง เฮ็ดให้ร่มเสียหายได้ นี่จะได้ปิดร่มไม่ได้บานนี่ น่ะ ปิดร่มแล้วเพิ่นว่า แล้วได้จูดมื้อนี้ละเพิ่นว่า ขี้โต๊ะบ่าวโดมมาหลายมื้อแล้ว นอนเฝ้าจนค่ำก็มีแล้วครับพี่น้อง เอ้า ทางพุ้นก็หาเสียงอยู่ตึมๆ อยู่ รีโมท รีโมท พอเลยเนาะ มีเงินซื้อรีโมท ไอ้มึงมีพ่อเดี๋ยวก็ขาย ครับ มันกองซี่ ซี่เฮากลาง มันจะกลาง มันบ้าแก่นี่กลางหมดเลย มันบางอยู่ในห้องพี่เอากลางเลย โอ้ย บ้านมึงเหรอ ไม่ใช่ มันยึดล้มไม่ได้ มันไม่ไหว บาดนี้ก็ละเป็นขั้นตอนของการผูกสลิง สลิงที่ไปดึงร่มครับ ว่าผูกเสื้อมองเลือครับพี่น้องครับ จะร่มมาผูกเสื้อ ผูกเสื้อมอง ว้า มีกี่ปูไว้เนาะ จะสลิง จะสลิงก็มาผูกเสื้อกงครับพี่น้อง ตัวนี้จะเป็นสลิงที่ไว้ดึงร่ม ไปก็เป็นการไขฮูครับพี่น้อง ไขฮูบั้งไฟ บั้งไฟหมื่นละได้สองฮูครับพี่น้อง เป็นฮูบิดไปทางหนึ่ง บิดไปคนละทางครับ เพื่อว่าที่จะเฮ็ด เพื่อบั้งไฟนั้นหมุนครับพี่น้อง แค่มันไปทางเดียวมันจะมีหมุนเด้ แต่ถ้าดันไปคนละทางนี่มันจะเป็นหมุนเป็นเกลียวขึ้นครับ อันนี้ฮ้องว่าสนิทบ่นะ โกบใส่แม่น โกบใส่ โกบใส่ไว้ มีเฮือมันหล่น มีเฮือมันตกครับ เพราะว่าสนวนใส่เพิ่นละเฮ็ดไว้อยู่นี่เป็นการทักลวดครับพี่น้อง หรือว่าคันได้ตะแกรงยางหูยางเอ็ดคอกไก่ก็ใส่ได้คือเดียวครับพี่น้อง แต่ว่าอันนี้เพิ่น หลักแว่นตาไปบัดนี้ ไม่เห็นมึงเลยบัดนี้ มีตะแคงดิ นี่ข้อเสีย มันนั้นแหละ หาก็มีหัน มันตาก็ได้ มั่วดิ แว่นตานั่นนี่นะ มีใหญ่ แว่นตากะเฮ แพ้กะเฮ บอกแพ้มันงัดอยู่หูผม ก็บอกแล้วว่าแค่ลงเฮือนลงซ่านก็มีหายเดียว เพราะว่าหลงๆ ลืม ๆ ใหญ่ใจดี เฒ่าแล้ว ตาเฮ ลุงเบนกับหัวหน้าเบลกำลังตั้งห้างจุดอยู่ครับพี่น้อง ครับ ตอนนี้หัวหน้าสอครับพี่น้องกำลังจะจุดบั้งไฟแล้วครับ บั้งไฟหมื่นของค่าย ส.สวัสดิ์ รถไถใหญ่ครับพี่น้องครับ มื้อนี้จุดพร้อมฝนตกลิ่นครับพี่น้องครับ จุดพร้อมฝนตกลิ่นเลย หมุน อย่าลืมหมุนเด้อ อย่าลืมหมุน อย่าลืมหมุน หมุนเลย เฮ้ย ฝนตกลิ่นครับพี่น้อง ไปทางดอยแท้ครับพี่น้อง ไปทางดอยครับ ไปทางดอย บั้งไฟไปดอยครับพี่น้องครับ เอ้า มาตกหม่องเก่าพี่เอ้ย ขานนำ ขี่มอไซค์ไปลัดเอาเลย ขี่มอไซค์ไปเอาเลย แล้วลงปั๊มน้ำมันนี่ละ โว้ อยู่แล้วครับพี่น้อง อยู่แล้ว กลางดี กลางดี มื้อนี้ฝนตกลิ่นครับ บรรยากาศอาจจะมีแจ่มใส อาจจะเห็นมีชัดเจนครับพี่น้องครับ ต้องขอโทษขออภัยหลายๆ เด้อพี่น้องเด้อ อันนี้ก็เป็นบั้งไฟหมื่นของค่าย ส.สวัสดิ์ รถไถใหญ่ครับ หัวหน้าสอเพิ่นเป็นผู้จุดครับพี่น้องครับ กะหึ่นดีครับพี่น้อง แต่ว่าอาจจะไปทางดอย อาจจะผิดพลาดจักหน่อยครับ ตอนหมุนบั้งไฟเด้อ กะเพิ่นกะสงสัยย้านควายครับพี่น้อง หัวหน้าสอย้านควายครับ เลยหมุนทางมีแมนครับพี่น้อง โอ้ ใช้เวลาหึงอยู่ครับพี่น้องครับ โอ้ ลงสวยงามครับ ค่อยลง ค่อยลง กะปลอดภัยครับพี่น้องครับ ลงแบบสวยงามเลย ครับ ขอได้รับความขอบคุณจากกับผมบ่าวอุดมลูกดกครับพี่น้องครับ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจนะครับเด้อพี่น้องเด้อ กะผู้ใหญ่เข่งมันกะทั้งจีบแฮวทั้งลุ้นครับพี่น้อง หัวหน้าสอย่านควายส้นครับพี่น้องครับ ย่านควายส้นเพิ่นก็เลยตื่นเต้นจักหน่อยครับ ได้เฮากล้องแน่โลดตื่นเต้นครับ บุญบั้งไฟทางมีแม่น ก็ต้องขอกราบขอโทษขออภัยครับพี่น้องครับ ถ้าเบิ่งบั้งใหญ่เด้อบัดนี้เด้อ อ่ะ มาลุ้นเดี๋ยว สำหรับคลิปนี้กะขอขอบคุณหลายๆ สวัสดีครับ